นแถวนี้ทันได้มีน้ำเลย ว่าสิไปมาเบิ่งหมากฮอย หนองเฮงโซนนี้ น้ำบ่ทันมาฮอดเลย ตกบ่แฮงนะพี่น้อง ตกอยู่ แต่ว่าตกทันได้เต็มที่ ตกทันได้ ไอ้หยัง ตกบ่ดน ว่าไง ตกแฮงอยู่ ตกบ่ดน ตกบ่ดน อากาศครึ้มอยู่ แต่เก่าในโซนนี้ก็ตกแฮง น้ำมันมาค่อนนี่แถวนี้ เอ๊ะ มันอยู่ในโซน ดีกันพี่น้อง หมากฮอยยังอัน เขายังฟื้นโต หมากฮอยหลายพี่น้อง โซนหมากฮอย แถวแดนหมากฮอยหลาย บรรยากาศยามมื้อแลง หญ้าหลาย บรรยากาศ ช่วงนี้กำลังเข้า เขาก็เขียว เขียวเข้าอยู่ จัด วิว แคบ นาเจ้าของพี่น้อง แคบน้อยเดียวไงพี่น้อง ดีนะยังมีนา ได้ให้เฮ็ดกินเนาะพี่น้องเนาะ สวัสดีพี่น้อง เนาะ ไปในเมืองก็โลก ใส่แมส ใส่ล้างมือ ไปในเมืองก็ได้ ใส่แมส ใส่หยังไป เขารณรงค์ กาด ไฮ่นาเฮาคือเก่าเลย คลิปนี้ก็จะพามาชมเห็ดเผืองธรรมชาติแบบออกแบบตามธรรมชาติของมันนะพี่น้อง แล้วแต่มันสิเกิดให้กินนะ เว้าง่ายพี่น้องไป แล้วแต่มันสิเกิดให้กิน บ่อนใดเฮาเคยใส่เชื้อมันก็บ่ออกเด้พี่น้อง บ่อนเฮาบ่ได้ใส่เชื้อมันผัดออกเด้พี่น้อง โอ้ แปลก ซื้อเชื้อเห็ดมากะบ่ปานใดพี่น้อง บาดมันมาได้อากาศของมัน ได้อุณหภูมิมัน มันก็ออกไปทั่วทิศทั่วแดนนะพี่น้อง จะพามาเบิ่งว่าเห็ดเผืองธรรมชาติกับเห็ดเผืองเชื้อกับเขาเอานี่ มันสิรสชาติ สิบอกรสชาติว่ามันแซ่บส่ำใดพี่น้อง ดอกมันสิหนาส่ำใด ความแซ่บต่างกันของธรรมชาติ อีหลีพี่น้อง มาเบิ่งพี่น้อง ว่ามันออกแบบใดพี่น้อง นี่พี่น้อง นี่พี่น้อง เป็นหมู่อยู่พี่น้อง อยู่ในไม้พี่น้อง อยู่ในลืบไม้พี่น้อง เห็นอยู่พี่น้อง โอ้โห เห็นอยู่พี่น้อง เบิ่งเกิดเลยผม บาดเข้าไปในน้ำพี่น้อง นี่เห็ดเผืองธรรมชาตินี่ แซ่บพี่น้องเลย มันสิหนาพี่น้อง โคนมันสิใหญ่ เนื้อมันสิเต็มแน่นพี่น้อง อันนี้บ่อนนี่พี่น้อง แซ่บคือกันนี่พี่น้อง บ่อน มีเอามาปลูกพี่น้อง นี่นะ สิเอาไปเฮ็ดเมนูอุกินแลงพี่น้อง อุแห้งกินแซ่บพี่น้อง ส่ำนี้ มื้อเช้าก็ได้หมู่หนึ่งเนาะ มื้อเช้าได้หมู่หนึ่งอยู่นี่เนาะ ได้หมู่หนึ่งอยู่นี่ อยู่นี่แหละพี่น้อง เอาอยู่นี่แหละ สี่ดอกพี่น้องเอ้ย เบ้า มีแต่โคนเยอะพี่น้อง นี่พี่น้อง ออกอีกแล้วนะ เห็น บานอยู่นะ ดอกสองดอกนี่เนาะ หนึ่ง สอง สาม ดอกแล้วพี่น้อง มื้ออื่นเช้ายังสิเอาพี่น้อง จงไว้ก่อนสามดอก ปิดไว้ก่อนพี่น้อง ปกไว้พี่น้อง แซ่บพี่น้อง เห็ดเผืองธรรมชาติของเรา ดอกนี้หดบานเนาะพี่น้อง เอาพี่น้อง แซ่บพี่น้อง ดอกหนาบานพี่น้อง รสชาตินี่อย่าบ่ต้องห่วงเลยพี่น้อง ของธรรมชาตินี่ ต้องห่วงเลยพี่น้อง ได้กินคู่มื้อพี่น้อง โอ้ เอาขาเนาะ แม่นอยู่บ่พี่น้อง ว่าดอกหนาบ่ ดอกหนา ดอกหนาดี รสชาติเนี่ยบ่ต้องห่วงพี่น้อง ต่างกัน ต่างกันกับอยู่อันเห็ดปวกอันนั้นเลยพี่น้อง เบิ่งโคนมัน เบิ่งโคนมัน โอ้ย หวานพี่น้องเอ้ย ป่นแห้ง ป่นใส่ปลาพี่น้อง คัก กินบ่เบิดพี่น้องนะ บอกเลยขม แบบว่าเฮาบ่มีผิดหวังพี่น้อง เฮาเก็บเฟืองข้าวเหนียวไว้ บ่มีผิดหวังพี่น้อง เกิดให้กินพี่น้อง ตอนช่วงนั้นเนาะ ตอนเฮ็ดคลิปเนาะพี่น้อง เก็บเฟือง เว้าเฮ็ดเรื่องเก็บเฟืองเนาะพี่น้อง เก็บไว้โซนไว้กินเห็ดเฟืองเนาะพี่น้องเนาะ ถ้าเป็นเฟืองข้าวเหนียวมันสิออกงามพี่น้อง ออกเนื้อหนาดีพี่น้อง เบิ่งมาเอาซุมนี้บัดนี้พี่น้อง นี่เห็ดเฟืองธรรมชาติเด้อพี่น้องนะ แซ่บพี่น้อง ไปตั้งกัน โอ้โห โอ้ มันจิ้มอยู่ เอาจั่งใด๋เนาะ นี่มันลืมมาอยู่ นี่เลย ออกมาจั่งซี้ ขานี่ยังนี่พี่น้อง ดอกนี่สิออกจั่งใด๋บัดนี้ ดอกนี่สิออก เพียว มันละเกิดอันนี้พี่น้อง เกิดลืบหลายพี่น้อง แน่นหลาย ติ่งดอกมันเนาะ พอป่นแล้วพี่น้องนะ พอป่นแล้วพี่น้องเอ้ย แซ่บๆ พี่น้องเอ้ย นี่แหละ เฮ็ดเมนู ดอกเห็นบ่ จนเป็นขนหนาๆ เปลือกหนาๆ พี่น้อง โอ้ เป็นตาสะออนเนี่ยพี่น้อง บ่มีผิดหวังพี่น้องเอ้ย เก็บเห็ดเฟือง เก็บเฟืองไว้ บ่มีผิดหวัง ออกหากินเลยพี่น้อง เฮาก็ นี่แหละพี่น้อง ผลของการสร้างแหล่งอาหาร ว่าไงพี่น้อง สร้างแหล่งอาหารไว้แบบวัสดุแบบธรรมชาตินะพี่น้อง แบบดึกดำบรรพ์ แต่พ่อแต่แม่ก็เก็บเฟืองไว้ตั้งแต่อยู่แล้วพี่น้อง ยามไฮ่ยามนาพี่น้อง เก็บเฟืองไว้ เก็บไว้เป็นแหล่ง เป็นหลักเป็นแหล่งนะ ตะกี้พี่น้อง สมัยคุมื้อนี่บ่มีเด้พี่น้องนะ บ่มีนะ เขาอัดให้งัวให้ควายไปเลยพี่น้อง ส่วนหลายสิอัดให้ควาย บ่ค่อยเก็บไว้เด้พี่น้อง ตามท้องนา บางคนก็เผาถิ่มไปเลยพี่น้อง เผาไปเลย บ่ได้เก็บไว้เด้คุมื้อนี่ อันนี้คืออยากย้อนอดีตนะพี่น้อง ย้อนสมัยเก่านี่นะ เก็บเฟืองไว้ที่สมัยเก่าที่พี่น้อง สมัยตะกี้บ่มีรถเด้ บ่มีรถเกี่ยวรถหยัง รถสี่ก็บ่มี ใส่ฟาด เก็บไว้นะพี่น้อง เก็บไว้ให้งัวให้ควาย กองไว้นะพี่น้อง กองไว้ กองไว้ สมัยโบราณนี่ก็เป็นจั่งซี้เลย สไตล์นี่แหละพี่น้อง คล้ายๆ แบบนี้ที่เก็บไว้จั่งซี้แหละพี่น้อง สไตล์เก็บไว้จั่งซี้แหละพี่น้อง นี่แหละ เก็บไว้แบบอันนี้จั่งซี้แหละ นี่แหละ ถ้ามันฝนตกมาเอาอีกก็เกิดอีกพี่น้องเอ้ย เพราะว่ามันเป็นแหล่งเชื้อมันอยู่นี่ เพราะว่ามันเป็นอันหยัง เป็นนวลงิ้ว มันเป็นเชื้อเห็ดอยู่แล้วพี่น้อง พวกกาบงิ้วกาบหยังมันเป็นเชื้อเห็ดอยู่แล้ว เผลอๆ นะบ่ เห็ดปวกก็สิออกพี่น้อง ถ้าอากาศมันได้พี่น้อง โซนเนี่ย โซน บรรยากาศนะพี่น้องเบิ่ง พี่น้องเก็บเห็ดเฟืองธรรมชาติเล่น ตั้งแต่มันเริ่มออกอะ ออกมาเรื่อยๆ ออกมาเรื่อยๆ แล้วก็ได้กินเรื่อยๆ นะพี่น้อง คลิปนี้ก็พาพี่น้องชมบรรยากาศ เอาไว้ส่ำนี้ก่อนเนาะพี่น้องเนาะ ชมท่งไฮ่ท่งนาเฮานี่แหละ หมากถั่วเฮาก็เก็บกินแล้ว ได้กินแล้วพี่น้องเอ้ย หมากถั่วเฮาก็ได้ตำ ตอนเที่ยงก็ตำกินกับอีแม่ คลิปนี้ก็พาชมเห็ดเฟืองธรรมชาติ เกิดขึ้นเองพี่น้อง ลองปลูกผัด บ่ใส่สิเฮ็ดก็บ่ปานใดพี่น้อง มันก็บ่ออกพี่น้อง มันสามารถส่ำนุ่นหยิวพี่น้องเนาะ สิเฮ็ดเฟืองได้ มันส่ำนุ่นหยิว นุ่นหยิวพี่น้อง คลิปนี้ก็ขอบคุณหลายๆ ครับ เอาไว้เจอกันคลิปหน้าครับ ถ้ามีหยังดีๆ ก็สิเอาลงคือเก่าพี่น้อง